日本語能力試験。これから懲戒練習問題を始めます。メモを取っても構いません。質問を聞いた後、選択肢を読んでください。読む時間があります。男の人と女の人が会社の研修会について話しています。研修会の参加者が少なかった一番の理由は何ですか？ 1. 研修の内容がつまらなかったから。2. 開催した時期が忙しかったから。3. 申し込みの方法が複雑だったから。4. 研修の案内が見逃されたから。課長、先週行われたリーダーシップ研修の件なんですが、最終的な参加者が去年の半分以下だったんです。そんなに減ったの？内容は去年好評だったものと同じよね？はい。講師の先生も同じですし、参加した人からのアンケートの満足度は非常に高かったんです。じゃあ開催時期が悪かったのかしら。先週は決算期で忙しい部署が多かったし。それも考えたんですが、実は忙しい部署の社員はもともと今回の研修の対象外なんです。ああ、そうだったわね。じゃあ何が原因だというの？実は今回から参加申し込みの方法を変えたんです。これまでは各部署に紙を回していたんですが、今回は各自がメールで返信する形にしまして。ペーパーレスで手間が減っていいじゃない。ところが、その案内メールが毎日の大量の業務メールに埋もれてしまって、研修があること自体に気づかなかった社員が多かったようなんです。なるほど。周知の仕方に問題があったということね。次は対策を考えないと。네, 제작자 해설을 하겠습니다. 스크립트 요약해 드릴게요. 남직원이 여상사에게 지난주 연수 참가자의 작년에 절반 이하로 줄었다고 보고한다. 여자가 내용이 문제가 뭐냐고 묻자 남자는 내용은 작년과 같고 만족도도 높았다고 부정한다. 여자가 시기가 문제냐고 묻자 남자는 바쁜 부서는 애초에 대상에서 제외했다고 부정한다. 진짜 원인은 신청 방식이 종이 회람에서 이메일로 바뀌었는데 안내 메일을 업무 메일에 파묻혀 직원들이 연수 사실 자체를 못했기 때문에 라고 결론을 내린다. 눈치채지 못했다. 민호가 쌀했다. 오답을 분석해보면은 1번은 내용을 작년과 같다고 만족도가 높다고 했으니까 오답이고 2번은 결산기라 바빴던 사실이나 바쁜 부서는 연수 대상에서 이미 제외를 했기 때문에 참가자 감소의 원인이 아니고 3번은 신청 방법, 메일이 복잡해서가 아니라 안내 메일을 찾지 못해서이기 때문에 못 받기 때문에 3번도 오답입니다. 따라서 4번이 정답입니다. 이상입니다.